যে গরু ইবে রাস্তার উফরে মালিকে কিজ্জি, ঢিঁড়ি দিয়ে। এহন ঢিঁড়ি দেনর ফর দিয়েরে গরু ইবে আনিবার লাগি, এহন আর এক্কানত্তুন আরেক্কানর মধ্যে গাইজ্জে, এহন গরু ইবে ফাল দিয়েরে খুনো হারি ফেলিয়ে। ইয়ার ফর দিয়েরে গরুর মালিকে গরুরে ফিছদি লইয়েরে আইয়ের, সামনে সামনে আইচ্ছে আর মোটরসাইকেল স্পিড আইয়ের, স্পিড আইয়ের ফর দিয়ে গরু ইবে মোটরসাইকেলর সামনে দিয়ে কি গইজ্জে বুলি হর, দৌড় দিয়ে বুলি হর। দৌড় দেনর ফর দিয়ে গরু বাড়ি হাই মাত্র ফরি গিয়ে, এহন আঁই ঘরত্তুন দৌড়িয়েরে আইস্যি ছুরি লইয়েরে। ইয়ার ফর দিয়ে হাম ন, গরু লগে লগে মারা গিয়ে। মোটরসাইকেলর মধ্যে যারা আছিল দুইজন, দুজন, সামনে দিয়ে যেবে চলাইয়ে, ইবে একটু আহত বেশি অইয়ে, তারপরে যেবে ফিছদি আছিল, ইবে একটু হম অইয়ে, ফিছদি আছিল বর্তমানে বাড়ি হালত গিয়ে ডাক্তারর হাছে, আর যেবে সামনে দিয়ে চলাইয়ে, ইবে এহন নাজিরহাট মেডিকেলত। ইতারার লগে হতা অইয়ে, ইতারা হয় দে মাগরিবর ফর দি বইবার লাই, এক্কান গরুর মালিকর লগে বইয়েরে এক্কান আলাপ আলোচনা গরিবার লাই। দুষ তো এহন গরুর মালিকে হদ্দে মোটরসাইকেলর, মোটরসাইকেলে হদ্দে আঁরার হনো দুষ নাই, গরু দৌড় দিয়ে। এহন এতটুক। আঁই তো ঘরত্তুন আইস্যি, আই দেখি যে গরু মারা গিয়ে। দেখি যে এই মানুষ হঠাৎ দলার অইয়ে এবং গরু গো শুয়া দেখি, এবং গরু দেখি যে মারা গিয়ে। হয়তো মোটরসাইকেল আলা মারি দিয়ে বুলি ইতারা লই গিয়ে। গাড়ি এন্দি হন্নত ফাই রাখি বুলি হর গ্যারেজত, একজন নাজিরহাট গিয়ে বুলি হর, একজন বাড়িঘাট ডাক্তার হাছে গিয়ে বুলি হর। আঁরা একদিন দেখি। এবং গরুর মালিক এন্দি।